안녕하세요. 주연신당입니다. 네, 제가 오늘 남자 사주 한 명 가져왔는데 사주 한번 봐주세요. 95년생이. 우우. 깔쌈하다. 아, 그래요? 그렇지 않아? 그냥 제가 봐도 약간 그런 분위기가 있어요, 이 사람. 깔쌈하다는 말이 무슨 표현이지? 뭐 깔끔하다, 잘생겼다? 깔끔하게 잘생긴 거죠. 깔쌈이 사투리인가? 그런 것 같아요. 이 사람 사투리 쓰나? 응? 맞아요. 사투리 써요. 깔쌈하다는 말이다. 아, 그래요? 이 사람 작년 초부터 쭉 타지 않았어? 오, 맞아요. 뭔가가 잘 됐어요, 이 사람. 작년 초부터 계속 올라갔는데. 아, 이 사람이요? 계속 올라가고 지금 거의 상승에 있어. 근데 올라갈 때가 더 남은 거지. 그래요? 더 올라갈 때가 있다? 어떤 사람이에요, 이 사람? 재밌는 사람. 재밌는 사람. 그러니까 진지한 것도 유쾌하게 바꿔가고 무거운 분위기도 밝게 바꿔가는 뭔가 어려운 걸 조금 기분 좋게 바꿔가는 좀 위트가 있는 사람. 아, 진짜? 그리고 어떤 음향성 감각적 뭐 이런 게 되게 높은 사람. 예술인? 그러니까 그게 건가? 표현력, 음양, 뭐 외모, 미적, 감각, 예술 뭐 이런 모든 게 다 폭등해 있는 사람. 아, 그래요? 기질이 기본적인 가지고 있는 기질이 선천적으로 어떤 영재나 이런 높은 게 아니라 배워서 엄청 폭등시킨 사람. 이게 즐긴 사람. 노력이에요? 아니면 운이에요, 이 사람은? 기본적으로 갖고 있는 게 40% 정도 하고 태어났으면 90%까지 지금 올려놓은 사람. 그러면 노력도 했고 연습도 했는데 자질도 굉장히 높았던 사람. 그러니까 모든 게 즐긴 사람이야. 이 사람이? 이 사람은 연습해야지가 아니라 즐겼어, 보니까. 그러면 즐기는 자 또 못 이기거든. 이 사람 어떤 좀 인생을 살아왔을까요? 자기 자신 인생에는 조금 슬펐던 인생인 것 같아. 좀 힘들고 고달프고 좀 어렵고 약간 자수성가하듯이 뭔가 자꾸 올라갔던 사람 같은데 이 모든 걸 갖다가 긍정적인 마인드로 바라보고 자기가 재미있게 즐겼던 것 같아. 뭐 노가다를 하면서도 노래를 부르든지 자기가 막 힘들게 일해도 누구 뒷바라지 하더라도 자기가 메인이 아니어도 즐겁게 했던 사람으로 보여. 그리고 상대를 즐겁게 해주려고 으쌰으쌰 했던 걸로 보이고 띄워주는 것도 잘하고. 아까 선생님이 이 사람 깔쌈하다고 하셨잖아요. 근데 이 사람이 뭔가 집에서는 안 그래요. 아, 그래? 뭔가 그 모습이 좀 나왔는데 그냥 까치집 있으면 까치집 되면 그냥 있고 막 바닥 닦던 걸레로 막 얼굴 닦고. 아, 진짜? 약간 그런데 그거는 진짜 성격이겠죠? 그렇겠지. 근데 모든 걸 즐기는 사람이야. 그것도 자기 어떤 괜찮다 긍정적으로 생각하는 것 같아. 뭐 어때? 냄새 안 나. 진짜? 내 발 닦았던 거야. 괜찮아. 그러면은 성격은 되게 유쾌한 사람인가 보네요. 유쾌한 사람. 이 사람을 자꾸 얘기하는데 뭔가 한 시간이 즐거워. 재밌어. 얘랑 있으면 그냥 시시콜콜 그냥 떡볶이 한 접시 먹는 것도 그냥 진짜 뭐 페인트 칠하고 벽돌 쌓는 것도 얘랑 있으면 되게 즐거울 것 같아. 그냥 사람들한테 되게 괜찮은 사람으로 평가를 받겠네요. 그럼 이 사람 자체는. 그렇겠지. 그럼 앞으로는요? 앞으로는 좀 더 지금 선생님이 아까 말씀하셨잖아요. 더 갈 때가 있다고. 뭐지? 그 만능 엔터테인먼트, 만능이라고 하잖아. 약간 만능적인 사람 같아. 그래요? 언제가 가장 운이 팍 터질까요? 지금 이 삼재 많이 몸이 조금 피곤해서 그렇지 삼재 많이 지금도 터져 있는데 더 많이 터질 걸로 보여. 근데 지금 보면 이 사람이 뱀에 말에 양에 그러면은 지금 몇 살이야? 서른, 서른하나, 서른둘, 서른셋, 서른네. 34살이 포텐이 터져. 그때 되면은 거의 그 위에서 1, 2, 3위 안에는 든다는 말. 근데 이 사람 콘서트 하는 사람이지. 맞아요. 콘서트도 하지. 네. 이 사람의 30살 하나 둘 셋 넷 4살에는
큰 콘서트를 해. 자기 단독. 그런 게 보이세요, 선생님? 엄청 큰 걸 해. 근데 사람이 꽉 차 있어. 아, 진짜 꽉 차 있다. 인기가 이 사람 되게 많거든요. 엄청 많아요, 사실. 나는 옆에 두고 싶은 사람이다, 이런 사람. 나 도시락 싸들면서 응원 갈란다, 이 사람. 인기가 이렇게 많으면 이제 이성도 좀 쳐다볼 수 있잖아요. 어때요? 자기 여자 소중하게 생각해. 그래서 잘 보여주지도 않고 또 깔끔하게 굴어. 이성과는 좀 깔끔해. 지금 옆에 누가 있을까요, 이 사람? 지금은 없어 보여. 지금은 그냥 다 누나, 동생, 뭐 친구 이렇게 돈 것 같아. 왜요? 그냥 본인이 그런 거에 아직은 관심이 좀 덜한가요? 일이 더 좋은 거지. 일하는 게 더 좋으니까. 그거보다는 일이 더 중요하다? 근데 이 사람 괜찮다. 아, 그래요? 근데 만약에 여자가 들어오면 어때요, 선생님? 지금 안 들어와. 만약에 이러다 안 들어와. 지금은 안 들어와. 지금은 그냥 너무 보는 것 자체가 기뻐. 그리고 이 여자들 자체도 이 사람의 이 의견을 존중하는 거야. 이 사람이 지금 내가 붙으면 피곤하잖아. 그렇죠. 그러니까 옆에서 그냥 챙겨주고 그냥 엄마 마음으로 응원하고 이렇게 돼 있는 거지. 근데 이 사람을 감히 내 남자로 생각할 수 없을 것 같아. 감히 내 남자로. 이건 많이 내 남자야. 내 남자로 두기에는 내가 너무 초라한 거지. 잘 나가면 근데 구설도 엮일 수도 있는데 그런 행동 자체를 안 하나요, 이 사람은? 이 사람의 구설은 그냥 정말로 짤막으로 한 걸로 만들어진 어떤 그 찌라시 같은 거지. 내가 봤을 때 실체가 그닥 없는데. 근데 나 광팬 되겠어. 그래요? 그러면 일단 누군지 알려드리고 좀 더 질문해 볼게요. 이 사람 너 가수예요? 선생님 아까 콘서트 말씀하셨죠? 가수예요? 박지현이라고 미스터 트롯에 나온 사람이. 박지현? 네네네. 박씨 진짜 많다. 근데 왜요? 아니 PD님이 박씨 많이 들고 오잖아. 그래? 몰라요. 박지현이 나 모르겠어. 보여드릴게요. 근데 진짜 잘생기긴 했어요. 이 사람 이렇게 생겼어요. 만화 주인공이네. 네, 잘생겼어요. 이거 진짜 잘생겼다. 네. 이 포샵이 아니야? 뭐 아닌 것 같은데요? 뭐 다른 사진도 이렇게 생겼어요. 와, 이거 진짜 잘생겼다. 그렇죠. 키도 큰가 봐. 잘생겼어요. 진짜 잘생겼다. 인기도 많아요, 이 사람 진짜. 그 사이에서도 인기도 많은데. 뭐 했어? 모델을 했었어? 그 전에? 노래했는데요? 이 사람? 노래했어? 네. 모델 비주얼이다, 완전히. 그러니까요. 이 사람 미스터 트롯 나온 사람이에요. 거기서 이제 나오고 이제 계속 잘 됐어요. 근데 그 미스터 트롯도 뭔가 딱 그 사람 운이 딱 그거를 너 나 여기 나가야 돼. 그 운이 딱 들어온 걸까요? 난 이 사람은 대박이 안 나는 게 이상한 것 같은데. 이 사람이 즐기잖아. 맞아요. 즐기고 또 위트도 있고 또 머리도 좋고 기억도 하려고 노력을 하고 네네네. 사람의 생일이나 뭐라든 자기가 어쨌든 기억 못하면 미안해하고 네네네. 자기가 진짜 껌 한 통 주고도 우리가 명품백 받은 것 마냥 이 남자가 그 역할을 하잖아. 그러니까 이 남자는 대박이 안 나는 수가 없어. 그래요. 너무 멋있잖아. 너무 좋아하시는 거예요. 너무 잘생겼다. 잘생기긴 했어요. 솔직히 말해서 여기 가수 중에서도 제가 보기엔 탑이에요, 이 사람. 나도 팬클럽에 들어야겠다. 잘 되겠다. 앞으로 더 잘 되려면 좀 어떤 좀 길을 가는 게 좋아요? 어떤 좀 행동을 하고 어떤 건 좀 조심해야 되고 뭐 그런 거 좀 있을까요? 이 사람은 지금은 노래를 하고 그 추후에도 뭐 노래, 뭐 예능 다 겸비할 수 있는 사람이고 네네네. 그쪽에서 또 다 불러드리고 네네네. 그런 거 봐. 캐스팅 1위로 들어가요. 오. 그만큼 들어가고 그리고 이 친구가 나대지 않으면서 호응을 잘해요. 나대지 않으면서 그 수에 맞게 호응을 잘해. 그리고 기본적으로 체력이 지금 좀 떨어져. 이 삼재 맞이해서 체력이 좀 떨어져. 근데 바빠서 그런데 네. 운동만 하면 나빠질 게 없고. 이 사람 운동 좀 좋아하는 것 같아요. 운동만 하면 돼. 운동만 하면 나빠질 게 없고. 네. 나머지는 다 모든 사람들이 밥 주고 물 주고 돈 주고 다 해줘. 이 진짜 소수자가 누군지 업어모셔야 돼. 진짜요? 황금을 갖다가 가져왔어. 조심해야 될 점도 없어요, 이 사람은? 그냥 자기가 운동만 하면 돼.
그게 가장 조심해야 일단은 이 사람의 이 6년은 네. 6년은 그냥 날라다니면 돼. 아, 그 정도로 좋아요. 날라다니면 돼. 근데 이 남자가 자기 여자를 소중히 여긴다고 했잖아. 네네. 근데 아다리 잘못 걸리면 꽃뱀 만날 수 있거든. 아다리가 잘못 걸리면. 그 점만. 이는 용과 여자를 두고 그냥 단적으로 자기가 코드가 맞으면 이제 만난단 말이야. 근데 그 여자 인성 문제가 있을 수 있어. 그 상대가. 상대가. 그리고 위아래 상관없이 다 이 남자를 좋아하거든. 나이와 상관없이. 네네. 그렇기 때문에 관계의 폭은 좋은데 이 남자 여자 취향이 조금 뭔가 약간 자기 그 개그적인 요소로 인해서 조금 독특해. 아, 그래요? 독특한데 약간 여자가 조금 흠이긴 한데 네. 그것도 구설에 포함되지도 않아. 이 남자를 옹호하거든. 이 남자가 길바닥에 똥을 싸도 아구 황금변이요 이래. 그냥 잘 될 일밖에 없네요, 이 사람은 진짜 앞으로는. 너무 좋다. 아, 너무 좋다. 남자로서도 되게 딱 부러운 사람인 것 같아요. 그래도 이 사람의 단점이라고 꼽을 수 있는 게 하나 있을까요? 집안의 건강. 집 안의 건강. 그러니까 부모의 건강. 뭐 누이가 있으면 누이의 건강. 뭐 요런 이제 집안의 건강은 좀 나빠 보여. 그러면은 자기가 다 벌어가 이 집안을 살리는 친구거든. 뭐 그런 것 같아요. 제가 자기가 다 벌어서 집안을 살리는데 이 친구는 운동만 하면 건강을 찾지만 네. 이 식구들은 병원에 자주 드나들어야 돼. 그렇구나. 병원 가서 민폐 끼치지 않게 이 자식을 두고 고생시키지 않게 자기네 건강 자기가 챙기면 돼. 알겠습니다. 참. 선생님 너무 좋아하셔서. 아유 근데 좋다. 야 이런 조각 같은 인물이 그러게요. 나오는구나. 역대인데. 그 사람이 꼭 이걸 봤으면 좋겠네요. 진짜 근데 지금 가지고 있는 팬의 숫자는 아직 한 3분의 1밖에 안 돼. 아, 그래요? 앞으로가 더 승승장구할 일밖에 없나 보다. 그렇지. 이 사람은 얘가 좋으니까 얘는 미뤄도가 아니라 얘는 따로 두고 얘 좋아하는 거야. 그렇게 되거든. 네, 알겠습니다. 복댕이다. 네, 복댕입니다. 감사합니다.